난 재채기 할 때 양콩 맞고 애기처럼 하는데 울 실장님 나더러 제발 시원하게 좀 하래. 내 재채기 보고 우리 남편 재밌으라 하는 말. 옛날 옆반 애가 재채기 하면 자기 반에도 들렸대. 웃기라고 한 말인데 난 어흥 우셔 공포 재채기가 어땠길래 옆반까지 들릴까. 우셔 싫어 싫다 싫어 혐오 공포 깜짝이야. 생리현상인가 양방출인가. 무셔 싫어 싫다 싫어 혐오 공포 깜짝이야. 양재채기인가 고함치는 건가. 뮤지션인 내 동생도 귀가 예민해. 나 재채기 싫다 얘기하니 걔도 그렇대. 걔는 나보다도 한술 떴더 박수가 무섭대. 짝소리 한 방에 마치 귀 속에 송곳이 꽂힌대. 무셔 싫어 싫다 싫어 혐오 공포 깜짝이야. 생리현상인가 양방출인가. 무셔 싫어 싫다 싫어 혐오 공포 깜짝이야. 양재채기인가 고함치는 건가. 세상엔 두 가지 재채기가 있다. 하나는 무성음 재채기, 하나는 유성음. 전둥 같은 재채기 내 귀에다 대고 개새끼 소새끼 욕하는 것 같아. 생리현상인가 양방출인가. 개새끼 싫어 싫다 싫어 혐오 공포 깜짝이야. 양재채기인가 고함치는 건가. 세상에 나랑 내 동생처럼 귀가 아주 예민한 사람이 있다. 이런 사람도 있다. 살살 좀 해주세요.